Hi students, welcome to English for All channel. Today is 12th day. Welcome to 12th day class. So far you have completed 11 days classes and we are entering into 12th day. Now look at here, we are going to have some combination sentences here. Just with the help of our previous knowledge, we are going to combine all these sentences. Without any difficulty, we are going to understand how we need to join two or three sentences. Look at here. Very simple, just based on only past tense, because past tense plays very important role while performing in front of interviewer, even while performing in group discussion. Wherever we go, generally we need to use many of the times past tense only. So look at usage of past tense. Ravi Suma ki love letter ichadu kani Suma atani love ni reject chesindi. Here two sentences are there. Something went on yesterday or something went on some days before, that we are discussing now. Chakkaga jaripoyina vishayalu ippudu manam maatladukuntunnam, raasukuntunnam, chaduvutunnam, ardham chesukuntunnam. Ravi Sumaki love letter iste Suma danni reject chesindi. Okay, this is past tense, simple past, and this is also simple past. Clearly I am saying meeru sentence ni identify cheyali, adi present ఆ past ఆ future identify cheyali, and next role vachesi okavela present aithe present lo 1-1, 1-2, 1-3, 1-4. Okay, past tense is 2-1, 2-2, 2-3, 2-4. And future tense is 3-1, 3-2, 3-3, 3-4. That means, future tense is 20, 4-bagal, A-bagal, past tense is 4-bagal, A-bagal, or present tense is 20, 4-parts, A-part, identify. So, this is 2-1, simple past. Ichadu reject chesindi, simple past. Okay, the past continuous ayunte Ravi Sumaki love letter is too unnadu ani meaning vachedi, aam reject chestu undeni cheppu vachi undedi, atlanti meaningful ga undavu kabatti manam aa vidhanga raayatam correct gaadu. So simple past, simple past. Ravi gave love letter to Suma. Ravi gave love letter to Suma. Ichadu annam verb form gave given, verb yokka second form use cheyali simple past lo, adi manam chaala saal practice chestunnam, chaala saal ardham chestunnam. So give yokka rendu roopam gave, Ravi gave love letter to Suma, but కానీ ఏం జరిగింది, సుమా రిజెక్టెడ్ హిజ్ లవ్. సుమా రిజెక్టెడ్ హిజ్ లవ్. ఇక్కడ ఇలాంటి కొత్త అసిస్టింగ్ వెర్బ్స్, ఆక్సిలరీ వెర్బ్స్ ఏం రావు, ఇంగ్ ఫార్మ్స్ రావు, ఏమి రావు. డైరెక్ట్గా మనం రెండు సింపుల్ పాస్ సెంటెన్సెస్ కంబైన్ చేస్తాం. లుకెట్ ది కంటినేషన్. భవిష్యత్తులో మనం డైరీస్ రాయడానికి ఉపయోగపడేటువంటి విధంగా మనం ఇప్పుడు చిన్నపాటి స్టోరీని మనం డెవలప్ చేస్తున్నాం. సుమా తన లవ్ని రిజెక్ట్ చేసింది కాబట్టి రవి హుసేన్సాలో దూకాడు. కంటిన్యూషన్ సెంటెన్స్, సుమ తన లవ్ని రిజెక్ట్ చేసింది కాబట్టి రవి హుసేన్సాలో దూకాడు. ఇక్కడ కూడా రెండు సెంటెన్స్ ఉన్నాయి, రిజెక్ట్ చేసింది సింపుల్ పాస్ట్, దూకాడు సింపుల్ పాస్ట్, జరిగిపోయినటువంటి రెండు సంఘటనలు. ఓకే, నౌ సుమా రిజెక్టెడ్ హిజ్ లవ్. సో రవి జంప్డ్ ఇంటూ హుసేన్ సాగర్. సుమా రిజెక్టెడ్ హిజ్ లవ్, సో రవి జంప్డ్ ఇంటూ హుసేన్ సాగర్. సింపుల్ పాస్ట్ అండ్ సింపుల్ పాస్ట్. అండ్ హియర్ దెర్ ఈజ్ ఎ పాసిబిలిటీ దట్ వీ కెన్ సే these two sentences in both manners. Look at Telugu sentences. Suma tana love ni reject chesindi kabatti Ravi Husensalu dookadu anachu, leda Ravi Husensalu dookadu endukante Suma tana love ni reject chesindi kabatti. So konni sandarbhalu manam so use cheyalsi vastadi, konni sandarbhalo because use cheyalsi vastadi. Okay, when we start practicing number of examples like this, we will understand where we need to use so and where we need to use because. Now look at another example. Evaro Ravini rakshincharu కాబట్టి అతను చనిపోలేదు. ఎవరో రవిని రక్షించారు కాబట్టి అతను చనిపోలేదు. సమ్వన్ సేవ్డ్ రవి, సో హీ డిడ్ నాట్ డై. నెగిటివ్ సెంటెన్స్ వాడుకుంటున్నాం ఇక్కడ. ఇప్పటివరకు పాజిటివ్ సెంటెన్సెస్ యూజ్ చేసాం, ఇప్పుడు నెగిటివ్ సెంటెన్స్ యూజ్ చేస్తున్నాం. సమ్వన్ సేవ్డ్ రవి, సో హీ డిడ్ నాట్ డై. అదే సెంటెన్స్ మనం ఇంకో రకం కూడా చెప్పొచ్చు. ఎవరో రవిని రక్షించారు కాబట్టి అతను చనిపోలేదు. అతను చనిపోలేదు ఎందుకంటే ఎవరో అతన్ని రక్షించారు అని తెలుగులో అంటాం. అదేవిధంగా ఇక్కడ ఇంగ్లీష్లో కూడా అనొచ్చు. ఇన్ సమ్ కేసెస్ వీ నీట్ యూస్ సో అండ్ ఇన్ సమ్ ఆఫ్ ద ఏరియాస్ వీ నీట్ యూస్ బికాస్. లుక్ ఎట్ ద సేమ్ సెంటెన్స్. రవి డిడ్ నాట్ డై బికాస్ సమ్వన్ సేవ్డ్ హిమ్. బికాస్ సమ్వన్ సేవ్డ్ హిమ్. లుక్ ఎట్ అనదర్ ఎగ్జాంపుల్. యూ ఓన్లీ బెటర్ ట్రై కన్వర్టింగ్ దిస్ వన్ ఇన్ టు సో అండ్ విత్ బికాస్. రవి తన కోసం హుసేన్సాలో దూకాడు కాబట్టి సుమ తన మైండ్ మార్చుకుంది, తన మనసు మార్చుకుంది. రవి తన కోసం హుసేన్సాలో దూకాడు కాబట్టి సుమ తన మనసు మార్చుకుంది. సుమ తన మనసు ఎందుకు మార్చుకుందంటే రవి తన కోసం హుసేన్సాలో దూకాడు కాబట్టి. ఇలా రెండు రకాలుగా అనొచ్చు. అదేవిధంగా ఆ రెండు రకాలు ఇక్కడ చూద్దాం. రవి జంప్ ఇంటూ హుసేన్ సాగర్ ఫర్ సుమాస్ లవ్. రవి జంప్ ఇంటూ హుసేన్ సాగర్ ఫర్ సుమాస్ లవ్. సో
సుమ చేంజ్డ్ హర్ ఒపీనియన్, తన ఒపీనియన్ ఆమె చేంజ్ చేసుకుంది. ఇక్కడ సో యూజ్ చేసాం. అదే సెంటెన్స్ని రివర్స్లో చెప్పినట్లయితే, వెనక సెంటెన్స్ ముందు చెప్పినట్లయితే ఎలా మీనింగ్ మారుతుందో గమనించండి. సుమా చేంజ్డ్ హర్ ఒపీనియన్, సుమా చేంజ్డ్ హర్ ఒపీనియన్ బికాస్ రవి జంప్డ్ ఇంటూ హుసేన్ సాగర్ ఫర్ హర్ లవ్. తన లవ్ కోసం రవి హుసేన్ సాగర్ దూకాడు, అందుకోసం ఈమె తన ఒపీనియన్ మార్చుకుంది. సో మీరు అర్థం చేసుకున్నారు కదా. సో ఎక్కడ వాడతాం, బికాజ్ ఎక్కడ వాడతాం, మనం భవిష్యత్తులో మనం రాయబోయేటువంటి స్టోరీస్ కానీ, డైరీ రైటింగ్ కానీ, వెన్ వైల్ అనేటువంటి నిన్న చెప్పుకునేటువంటి టాపిక్ కానీ, ఇప్పుడు మాట్లాడుకునేటువంటి సో బికాజ్ అనే టాపిక్స్ కానీ ఉపయోగపడతాయి. భవిష్యత్తులో పెద్ద పెద్ద స్టోరీస్ వేసేసి మనం రాయబోతున్నాం, మాట్లాడబోతున్నాం, వాటికి ఇదంతా కూడా ఫౌండేషన్ లాగా ఉంటుంది. ఐ హోప్ యూ ఎంజాయ్డ్ దిస్ వీడియో అండ్ యూ ఆల్రెడీ నో దట్ వీఆర్ గోయింగ్ టు డీల్ విత్ ఓన్లీ ఇంపార్టెంట్ టాపిక్స్. వాట్ ఎవర్ టాపిక్స్ ఆర్ రియల్ ఇంపార్టెంట్, దోస్ టాపిక్స్ ఓన్లీ జనరలీ వీ డిస్కస్ ఇన్ అవర్ వీడియోస్. Subscribe the channel and press the bell button so that you will get latest updates immediately and you automatically enhance your knowledge. Thank you for watching.